Good afternoon, and it's an honor to be here today. Today, I'm going to talk about the role of bioplastics in circular economy. And there's three things I wanted to cover. First, bioplastics and why is it important for the circular economy and why are people talking about it now? Second, what are the favorable trends and also challenges that face this industry today? And finally, what is the potential for Thailand to be the leader in bioplastics? So sustainability is a burning platform. I think we've all read the news and we've all seen the media, especially recently, on the issues with plastic and sustainability. We've read reports that say that plastic might outnumber fish by year 2050 if we don't curb the use of plastics or if we don't change the way that we use plastics. There's a lot of photos on marine life and plastics that are very, very difficult to see. And consumers and society are becoming increasingly concerned and increasingly aware of plastics and sustainability. And as a result, governments are responding. Recently, the G20 stacked hands to agree to tackle plastic waste as a burning platform. I think there's a lot of countries in Asia that are beginning to refuse accepting plastic waste from other developed countries. And of course, there are globally cascading bans on single-use plastics even this month. And before we start to talk about the circular economy and how bioplastics play a role in circular economy, let's just align on the definition of bioplastics. If you were to look at a matrix of biodegradability, and you know what this feedstock or the raw material source of the plastic might be, you see that 3/4 of the matrix is actually defined as bioplastics. So bioplastic can be biodegradable, it could be bio-based, or both, right? Just because it's bio-based doesn't mean it's degradable. When most people, I guess in popular society, talk about bioplastics, people usually look at the top half of this chart. You know, bioplastics could be a drop-in solution or, you know, conventional plastics just made from raw materials, bio-based materials, and these tend to be your bio-based PET bottles that Coke and Pepsi are adopting. Or bioplastics could be true bio-based and biodegradable plastics that are substituting regular conventional plastics. So these are your PBS, your PLA. I think we have speakers to talk about these plastics a little bit later in the panel. And if we were to overlay the circular economy loop on these plastics, we see that both the technical loop and the bio loop are essential for circular economy of bioplastics. If you were to look on the right-hand side, those that are non-degradable must be recycled. Otherwise, it's not a circular economy. And, you know, conversely, those that are bio-based but biodegradable must ensure that the collection mechanism supports the composting so that it can be recycled back to Earth. So I just want to emphasize that just because it's bio-based and bioplastic doesn't necessarily mean that it's a circular economy. It's a very, very important step to circular economy, but the entire value chain and life cycle still must be considered. Now let's talk about supply and demand a little bit. The total bioplastic capacity represents just less than 1% if you were to look at the total plastic production. Just think about it. It's very, very small. We're starting at a very small base. This is around 2 to 3 million tons a year. And if you were to look at the history of bioplastic projections, you know, back in 2012, when the oil prices were high, people in society were very bullish about the use of bioplastics. They were projecting double-digit growth. Then, you know, back in 2014, 2015, the oil prices crashed and no one was talking about bioplastics. Quite frankly, it was just economically not that feasible. But now we're at an era where the consumers are demanding solutions to different plastic issues. And we are at an era where governments are responding. And you know, even though we're still at an era of lower oil prices, I think we're beginning to look at a critical change, you know, in the future of bioplastics. And bioplastics are
projected to be growing, albeit from a small base, but to meet these future demands going forward. And if we were to look at the application and use of bioplastics, they're predominantly still used in the packaging industry. About 60% of both types of bioplastics typically are used for packaging. So there's a lot of favorable trends defining bioplastics, but there are also challenges too. So let me go through one by one. From an economics perspective, consumers are more willing to pay, you know, about 20% premium versus conventional. But unfortunately, bioplastics are still costly. So there needs to be a selective choice in application. If you were to look at the regulatory environment, there's a lot of single plastic bans. But bioplastics, unlike biofuels, still rely on a market-driven structure to be adopted, right? Unlike biofuels, there's no direct mandates to use bioplastics, there's no subsidies, et cetera. You're still reliant on consumer demand. With end users, companies are committing, like the Coca-Cola guy this morning said, to use biodegradable or recycled products going forward. But in some cases, you know, if we were to project to the future, there might actually not be enough supply to meet all these company commitments going forward. From an environmental perspective, there's less carbon footprint based on the bio-based feedstock, but the collection stream must be managed. And technical improvements are rampant, but there might still be some challenges compared to conventional plastics. So this just shows a comparison of different prices of plastics. Bioplastics tend to be a little bit more expensive. And as a result, companies need to be very choosy about the applications that you use bioplastic for, just to make sure that it's competitive. And if we were to look at a sampling of regulations on plastic packaging, you see that most of the regulations tend to be on bans or increasing recycle rates. There tends to be only one regulation on using bio-based plastics, and those are for grocery bags in France. They mandate a biodegradable. But this actually, while it's favorable for the usage of bioplastics, there's still you know, challenges, there's still alternatives to bioplastics. So it's not a direct impact on adoption of bioplastics. And finally, you know, there's so many companies pledging and committing to use 100% sustainable packaging, but we need the supply to make this a reality. Imagine if all the companies suddenly switched to bio-based or recycled plastics. Where do we get the supply? So this is not just a company's problem, but it's a problem that is that requires collective solutions from the value chain. So what is Thailand's role? And I need to wrap up now. Thailand is very well positioned to develop the bioplastics industry. It's got very good access to raw materials, both for cassava and sugarcane. There's already a well-established infrastructure of players and associations to adopt bioplastic usage. And finally, there's a lot of political support to support the bioplastics industry. So if you can imagine a world where from feedstock to end users, people can collaborate across a bio chain, Thailand has quite the potential to be the leading country promoting the bioeconomy going forward. So this is quite an exciting time, right? The mandate is here, right? It's really up to us collectively across the value chain to find a solution for plastics and sustainability. And bioplastics is an important lever for this issue. So thank you very much and happy to answer any questions. Thank you so much, Dr. Rebecca. Please take a seat. Yes, and what Dr. Rebecca left to us, let's say as homework, it's the key challenges in terms of economic and also the regulations and also the end users, and you talk about probably not enough the supply of renewable feedstocks. And that's going to be the critical key challenge that we need to take into account, and we work on that. And for the next panelist, I would like to invite Mr. Ian To, Commercial Director, NatureWorks PTE Limited, Singapore. Please join me to welcome Ian To, please.
please. Good afternoon, ladies and gentlemen. I'd like to start by thanking PTTGC and the organizing committee for having here today, for having me here today to participate in this very important event. Just now, Dr. Summers has talked about bioplastics. What bioplastics really are is either bio-based or biodegradable. So a lot of people, you know, think of it as either one or both of these two perspectives. But there are a lot more to bioplastics. The key important thing is that this whole morning and in the early afternoon, we have been talking about, you know, recycling, upcycling, which is very good. And the next question is that, what is the next material that is able to replace the conventional plastics? Is bioplastics going to be the solution for the future? We do not know. But what is important to know, and I think there's a lot of questions in everybody's minds, is that, you know, what can bioplastics do? What are the applications for bioplastics? Before I go into that, I'd like to do a very quick introduction of our company, NatureWorks. Are you able to launch that, or I can just keep that? Great, thanks. Back in 1989, we had a big, crazy idea. What if we could turn greenhouse gases like carbon dioxide into products? Nature does it all the time, turning carbon dioxide into plants, entire forests, and huge structures like coral reefs. So we got to work, looking to plants for inspiration. Plants capture and sequester carbon dioxide, transforming it into long-chain sugar molecules. We ferment those sugars to make lactic acid, the building block of a whole range of advanced materials we call NGO. It took a lot of hard work and some real innovation to bring these new materials to market. But today, NGO is made into products like coffee capsules, diapers, cups, yogurt packaging, and electronics. And we're still innovating. Right now, we're working with bacteria to see if they can transform methane or carbon dioxide into NGO. Because we believe at the intersection of science, technology, and sustainability, we can change the world without changing it at all. NGO, naturally advanced. Okay, I think there's a brief introduction of what NGO PLA can do. Over here is, again, a listing of some of its application. Actually, we have been around for like 20 plus, 30 years. And the segment that has been pretty much well established is in the food and beverage packaging, as well as the food service ware segment. But apart from that, many people do not know that actually NGO PLA can also be used in a lot of different applications, such as in the building and construction industry, in landscaping and agriculture, in 3D printing, in electronics and appliances, in medical and hygiene, in beauty and household, for infiltration and infusion, as well as performance chemicals. Here is a very quick snapshot of very typical food and beverage applications that we see that NGO PLA can be used to replace conventional plastics. And one of the value for this is that it is compostable. And it goes very well with food waste. So that the food waste together with this material or NGO-made compostable plastics can be recycled, or rather can be compostable back into our nature. One very important and a hot topic right now is that the development of coffee capsules. Annually, there are about 40 billion of coffee capsules that are being consumed and disposed every year. And it's a waste because the coffee ground in the capsule itself is actually high in organics, and these are not recovered simply because the capsule itself is not compostable. If you do a strip down of the coffee capsule, first of all, in the top layer, there is a leading. This leading can be made by film or fiber, and in the body itself, it can be a fiber filter or a plastic capsule. And all of these components, depending on what structure you are looking at, can be replaced with NGO PLA. Next, these are some of the applications in terms of the fiber non-woven segment.
In terms of beauty and household, Injo PLA can be used to make apparel, beauty wipes, bathing, reusable bags, cleaning wipes, and vacuum bags. Under the medical and hygiene segment, we have diapers, medical fabrics, and wipes as well. For food and beverage, instead of the aluminium baking tray, Injo PLA can be used for such purposes. Coffee capsule, we have talked about it, and the next one is tea bag. And other applications in the building and construction, as well as the landscape and agriculture industry. I'd like to talk a little bit about the tea bag application. Actually, last year in 2018, UK consumes 60 billion cups of coffee every year. And what happens is that they realize that this big tea habit that they have has a big plastic problem. And that's because a lot of these tea bags has a traditional plastic or fossil-based plastic in them, which is polypropylene. And this component can be replaced using Injo PLA. The next application that I want to share with is the refrigerator liners. In this chart here, you can see the energy consumption over the lifespan of a refrigerator. On the top button, which is the green circular button, are the energy consumption for a liner that is made with petroleum-based plastic, such as HIPS. And over at the bottom, you can see that for liners that are made with Injo PLA, that gives better insulation property, it consumes much lesser energy than the conventional plastics. The last application I want to showcase here is 3D printing. Again, 3D printing uses the very inherent properties of Injo PLA itself. Because, first of all, it has got low thermal shrinkage properties, which means that it enables very high resolution printing for even complex parts. And secondly, it has got very good adhesion layer to layer performance. And thirdly, it is able to print at a low temperature, meaning it is a safer material to use compared to conventional plastics. And last but not least, it does not emit any unpleasant odors, again, compared to traditional plastics like ABS. So over here, you can see some of the pictures of the applications that is being used for 3D printing. Again, it has gone beyond the simple figurines and display that we normally see for 3D printing application. It has gone to be able to make a drone over here that is completely 3D printed using Injo PLA, a prosthetic hand that helps children with needs, and a mechanical functional part. Last but not least, on behalf of the company, I would want to let everyone know that NatureWorks is committed to sustainable agriculture. We are committed that by 2020, 100% of our feedstock will be certified as sustainably and responsibly managed via ISCC Plus. And this is also a commitment to the Ellen MacArthur Foundation as part of the New Plastics Economy Initiative. With that, thank you very much. Thank you so much, Ian. Okay. Yeah. And what to me personally is what's very fascinating to see the new application of PLA in 3D printings, and I look forward to the commercialization of such applications as well, and look forward to NatureWorks to achieve your commitment in 2025 as well, 100% completely new feedstocks, right? Okay, and we're going to move on to the next panelist. Let me invite Kun Somsi Panit Rungriang, the president of PTT MCC Biochem Company Limited, Thailand. ขอเสียงปรบมือต้อนรับคุณสมศรีพานิชรุ่งเรืองครับสวัสดีค่ะได้ฟัง NatureWork แล้วนะคะคราวนี้ก็มาที่บริษัท PTT MCC Biochem ค่ะก่อนอื่นต้องขออนุญาตนะคะที่จะแนะนำประวัติความเป็นมาของบริษัท PTT MCC Biochem นะคะบริษัทมีวิสัยทัศน์ค่ะเราจะเป็นผู้นำในการผลิตเม็ด PBS นะคะเพื่อตอบสนองความต้องการของลูกค้าแล้วก็นำมาซึ่งความยั่งยืนของสังคมนะคะบริษัทจัดตั้งในปี2011นะคะเป็นบริษัทที่ร่วมทุนระหว่างปตท.แล้วก็มิตซูบิชิเคมิคอลเพื่อที่จะผลิตเม็ดพลาสติกชีวภาพ PBS
ด้วยกำลังการผลิต 20,000 ตันต่อปีนะคะในปี2011เราก็ได้ไปจดเครื่องหมายการค้าเป็น Bio PBS ในปี2017เราก็เริ่มผลิตแล้วก็จัดจำหน่ายนะคะขณะเดียวกันในปีนั้นปตท.ก็ได้โอนหุ้นมาให้บริษัท PTT Chemical Global ถือครองนะคะในปี2018ในปี2019บริษัทได้รับรางวัลค่ะอย่างรางวัลการใช้ประโยชน์กากของเสียแล้วก็การฝังกลบของเสียที่เป็นศูนย์นะคะหรือรางวัลธงธรรมาภิบาลสิ่งแวดล้อมและความปลอดภัยทีนี้ทุกคนอยากทราบแล้วใช่ไหมคะว่าไบโอ PBS ผลิตมาจากอะไรค่ะไบโอ PBS นะคะผลิตจากพืชผลธรรมชาติที่ปลูกทดแทนได้ยกตัวอย่างเช่นข้าวโพดมันสำปะหลังหรืออ้อยนะคะเราเปลี่ยนพืชผลธรรมชาติให้เป็นแป้งจากแป้งไปเป็นน้ำตาลจากน้ำตาลผ่านการหมักหลังจากหมักแล้วจะกลายเป็น Biosuccinic Acid ซึ่งเรียกตัวย่อว่า BSA นะคะอันนี้เป็นวัตถุดิบตั้งต้นวัตถุดิบตั้งต้นนี้ผ่านการ Polymerization กลายเป็นเม็ดพลาสติก Bio PBS ภายใต้เทคโนโลยีของ Mitsubishi Chemicalซึ่งได้จดลิขสิทธิ์ไว้นะคะทีนี้พอเราผลิตเม็ดออกมาเป็นไบโอ PBS คุณสมบัติเด่นๆของไบโอ PBS มีอะไรบ้างอันที่หนึ่งนะคะไบโอ PBS เนี่ยสามารถผลิตมาจากพืชผลธรรมชาติ 2. ย่อยสลายได้ 3. เราได้ฟู้ดคอนแทคนะคะซึ่งออกจากประเทศอเมริกายุโรปญี่ปุ่นนะคะยืนยันได้ว่าใช้เม็ดไบโอ PBS ของเราไปผลิตภัณฑ์บรรจุอาหารและเครื่องดื่มปลอดภัยแน่นอนค่ะขนาดเดียวกันไบโอ PBS ถ้าเอามาเคลือบกับกระดาษนะคะเอาแยกกระดาษไปรีไซเคิลได้อีกจุดเด่นอีกจุดหนึ่งของไบโอ PBS คือทนความร้อนค่ะได้ถึง100องศาและไบโอ PBS ของเราสามารถที่จะไปคอมเพลกับ PLA หรือ PBAT ได้ต่อไปทีนี้พอหลังจากที่รู้จุดเด่นของไบโอ PBS แล้วเรามาดูว่าเอ๊ะแล้วไบโอ PBS จะไปทำแพคเกจจิ้งอะไรได้บ้างนะคะไบโอ PBS เราสามารถที่จะไปขึ้นเป็นฟิล์มก็ได้เป็นอินเจคชันก็ได้หรือไปเคลือบกระดาษก็ได้พอดีสีมีตัวอย่างที่จะให้ดูนิดหนึ่งนะคะแก้วกระดาษนี้นะคะกรณีถ้าเป็นแก้วกระดาษนี้แล้วถ้าอยากจะไปใส่กาแฟร้อนเหมือนแก้วเล็กๆอันนี้ปัจจุบันนี้เคลือบด้วย LDPE ซึ่งเป็นเม็ดพลาสติกไม่สามารถย่อยสลายได้นะคะแต่ไบโอ PBS ของเราตอบโจทย์นี้ใช้ไบโอ PBS ไปเคลือบกระดาษข้างในนี้นะคะแล้วสามารถย่อยสลายได้ทนความร้อนได้ไหมได้ถึง100องศานะคะอีกอันนึงก็คือเอาไบโอ PBS เนี่ยไปทำซีแลนด์เลเยอร์ซึ่งอยู่ในเฟสิบิลพิเกจจิ้งอยู่ด้านในของถุงอันนี้นะคะบรรจุเนื้อแล้วก็อาหารต่างๆได้นะคะยกตัวอย่างเช่นถุงนี้ค่ะนะคะ Powley to present เลยถุงนี้เนี่ยบรรจุสแน็คต่างๆนะคะตัวข้างนอกเป็นเซลลูโลสพิมพ์สวยมากตัวข้างในเป็น PBS นะคะก็จะเห็นว่าตัวนี้โฮมคอมโพสิเบิลย่อยสลายบนแอมเบียนเทมเพอเรเจอร์ก็คือเทมเพอเรเจอร์ของห้องได้เลยนอกจากนั้นแล้วเนี่ยไบโอ PBS ที่กล่าวไว้ก็คือสามารถที่จะไปคอมเพลกับ PLA ที่ตะกี้ Nature Work ได้พูดไปนะคะเราสามารถมาทำเป็นช้อนซ่อมหรือหลอดดูดน้ำพลาสติกนะคะตัวนี้เนื่องจากว่าผลิตภัณฑ์ทั้งหมดที่เราเอาผลิตมาเป็นผลิตภัณฑ์แพคเกจจิ้งนะคะจุดหนึ่งก็คือหลังจากที่ออกมาเป็นผลิตภัณฑ์แพคเกจจิ้งแล้วไบโอ PBS ตอบอะไรกับ Circular Economy ก็จะสังเกตได้ว่าเราผลิตจากพืชผลธรรมชาติที่ปลูกทดแทนได้นำไปผลิตเป็นแพคเกจจิ้งหลังจากแพคเกจจิ้งแล้วย่อยสลายได้นะคะก็คือการย่อยสลายเนี่ยมีการย่อยสลายแบบโฮมคอมโพสิเบิลกับอินดัสเทรียลคอมโพสิเบิลโฮมคอมโพสิเบิลก็คือใช้ด้วย อุณหภูมิของห้องแต่ถ้าเป็นอินดัสเทรียลคอมโพสิเบิลก็คือผ่านกรรมวิธีในการย่อยสลายโดยใช้60
องศาขึ้นไปหลังจากที่ย่อยสลายกลายเป็นอะไรกลายเป็นชีวมวลไบโอแมสเป็นน้ำหรือเป็นคาร์บอนไดออกไซด์แล้วก็วงเวียนขึ้นไปอีกเอาไปปลูกพืชทดแทนอันนี้ก็จะเป็นวัฏจักรของมันกรณีถ้าเอาไปเคลือบกับกระดาษเราสามารถแยกเอากระดาษมารีไซเคิลได้ตัวไบโอ PBS ก็ย่อยสลายไปกับธรรมชาติเพราะนั้นไบโอ PBS ของเราที่ผลิตตอบโจทย์ในเรื่องของ circular economy ได้อย่างสมบูรณ์กล่าวคือบริษัท PTT MCC มีความภูมิใจเป็นอย่างยิ่งที่เราผลิตพลาสติกชีวภาพไบโอ PBS ที่เป็นมิตรต่อสิ่งแวดล้อมไม่เป็นขยะของพลาสติกแล้วก็นำมาซึ่งความยั่งยืนของสังคมนะคะทุกคนรู้แล้วว่าไบโอ PBS เป็นเม็ดพลาสติกชนิดหนึ่งที่ไปทดแทนนะคะเม็ดพลาสติกธรรมดาได้ปัจจุบันนี้หลายๆประเทศทั่วโลกเริ่มตื่นตัวแล้วก็เห็นความสำคัญของสิ่งแวดล้อมไม่ว่าจะเป็นประเทศอเมริกาประเทศแคนาดาหรือประเทศญี่ปุ่นนะคะจีนแม้กระทั่งประเทศไทยเราก็แบนผลิตภัณฑ์พลาสติกที่เป็นซิงเกิลยูสเพราะนั้นแต่ยังไงก็ตามเนี่ยเราปฏิเสธไม่ได้ว่าพลาสติกพิเกจิ้งพวกนี้เรายังต้องใช้ไบโอ PPSเป็นคำตอบค่ะที่จะไปทดแทนพลาสติกนี้นะคะโดยเฉพาะผู้ผลิตผู้ส่งออกทั้งหลายที่ท่านส่งออกอยู่ไปประเทศดังกล่าวที่เขาแบรนด์ท่านต้องหาพลาสติกชนิดอื่นที่มาทดแทนพลาสติกนี้คำตอบคือไบโอ PBS ค่ะปัจจุบันเราผลิตไบโอ PBS มีทั้งฟู้ดเกรดกับนอนฟู้ดเกรดนะคะสามารถขึ้นรูปด้วยเป็นอินเจคชั่นเป็นฟิล์มหรือไปเป็นเปเปอร์โคตติ้งถ้าท่านสนใจนะคะค่ะถ้าท่านสนใจในไบโอ PBS ของเรานะคะท่านสามารถติดต่อเซลล์ของเราหรือเทคนิคอลของเราตามสไลด์ที่อยู่บนหน้าจอนี้นะคะสุดท้ายถ้าท่านนึกถึงพลาสติกชีวภาพไบโอพลาสติกอย่าลืมไบโอ PBS ค่ะขอบคุณค่ะ Thank you so much ขอบพระคุณคุณสมศรีพาณิชย์รุ่งเรืองเป็นอย่างสูงนะครับเรียนเชิญครับก็น่าตื่นเต้นนะครับที่ไบโอ PBS ของ PTMC Biochem นี่ compostable bioplastic จริงๆนะครับรวมถึงที่เป็นฟิล์มนี่เป็นโฮมคอมโพสด้วยนะครับซึ่งอันนี้คือเป็นสิ่งซึ่งอยากเห็นแอปพลิเคชันอื่นๆอีกมากมายที่จะตามมาจากไบโอ PBS นะครับ and then we're going to move on to academic research on bioplastics because we let me invite Professor Dr. Subhabun Jirachanchai Dean of the Petroleum and Petrochemical College Chulalongkorn University Thailand เรียนเชิญอาจารย์ดร. สุบุญครับเรียนเชิญครับอาจารย์แขกผู้มีเกียรติทุกท่านครับสวัสดีครับก็วันนี้ผมคิดว่าผมก็มาในเวทีที่ทุกคนมีความคิดสร้างสรรค์เดียวกันนะครับที่จะสร้าง circular economy ซึ่ง circular economy เนี่ยนะครับผมก็คิดว่าเราเองก็พูดอยู่เสมอว่าเป็นการ reuse recycle reduce นะฮะในกระบวนการนี้คือพูดง่ายๆว่าใช้ให้นานที่สุดก่อนที่จะทิ้งมันไปนะครับแล้วก็มันก็เริ่มจะมีความสมบูรณ์ในตัวเองทีนี้ใน circular economy เองเนี่ยเราก็เหมาะที่จะใช้ได้ทั้งกับกรณีพลาสติกเนี่ยไม่ว่าจะเป็นพลาสติกที่มาจากปิโตรเลียมปิโตรเคมีหรือพลาสติกที่มาจากไบโอนะครับทีนี้ในความเป็นจริงเนี่ยพลาสติกที่มาจากไบโอเราก็จะเห็นว่าในกระบวนการของไบโอทั้งหลายเนี่ยมีหลากหลายของรูปแบบที่เรากำลังผลิตพัฒนาตัวเม็ดพลาสติกสำหรับตัวผมเองเนี่ยความคุ้นเคยเกี่ยวกับไบโอพลาสติกเนี่ยเริ่มตั้งแต่14ปีที่แล้วนะครับที่ได้มีโอกาสได้เขียนแผนที่นำทางแห่งชาติกับNAA นะครับซึ่งในนั้นเนี่ยเราตั้งเป้าว่าประเทศจะต้องพูดง่ายว่าทำเกษตรกรรมให้เป็นมูลค่าเพิ่มแล้วก็สร้างสรรค์ให้ประเทศไทยเนี่ยเกิดอุตสาหกรรมขึ้นลูกใหม่ปัจจุบันนี้สิ่งเหล่านี้ก็ยังดำเนินอยู่นะครับดังที่เราเห็นเรื่องเขตนวัตกรรมระเบียงเศรษฐกิจภาคตะวันออกที่จะเอาโครงการไบโอโพลิสเนี่ยครับที่จะพัฒนาไบโอเอคโนมีอย่างครบวงจรซึ่งในนั้นก็จะมีไบโอพลาสติกอยู่ด้วยแต่ความเป็นจริงเนี่ยพอพูดถึงไบโอพลาสติกนะครับเมื่อกี้ผมก็ดีใจนะครับที่เห็นพัฒนาการของไบโอพลาสติก
แต่ว่าพวกเราในวงการนี่ก็รู้กันดีว่าพอพูดถึงไบโอพลาสติกแล้วเราก็บอกว่ามันแพงนะครับเราบอกว่ามันเปราะนะโดยเฉพาะ PLA หรือ PBS เองนะครับก็จะเหนียวมากมันจะหาความสมดุลเนี่ยค่อนข้างยากแถมว่าถ้าเกิดจะประทับตาบอกว่าอันเนี้ย degradable compostable ค่าตรวจสอบหรือว่าค่า standard เนี่ยนะครับก็แพงมหาศาลเพราะฉะนั้นเนี่ยมันก็เลยทำให้ทุกคนก็เริ่มคิดใหม่ว่า PE PP commodity plastic ต่างๆมันก็เติมเต็มชีวิตนะครับจะเป็นถังกะละมังถ้วยชามอะไรต่างๆจะเอาความยืดหยุ่นขนาดไหนเราทำได้หมดแล้วก็เป็นที่มาของที่เราพูดกันว่าเอางั้นเราcircularจริงๆผมก็ไม่ได้ปฏิเสธนะครับเรื่องcircularเพราะว่าเราก็ยืดอายุการใช้งานใช้วัสดุใช้วัตถุดิบให้น้อยที่สุดแต่ผมถามว่าพอถึงจุดๆนึงเราก็ต้องทิ้งเวลาที่เราทิ้งเนี่ยนะครับถ้าเราไม่ทิ้งไม่ฝังกลบเราก็ต้องเผาฝังกลบก็เป็นขยะซึ่งเราก็ทราบกันดีว่ามันย่อยสลายยากจะบอกว่ามีตัวเลข400ปี500ปีก็เอาเถอะแต่มันก็ไม่ย่อยอยู่ดีถ้าเราเผานี่ก็เท่ากับเราเอาคาร์บอนเก่าที่อยู่ใต้โลกเนี่ยครับเอาขึ้นมากองอยู่บนอากาศเต็มไปหมดเป็นที่มาของก๊าซเรือนกระจกและล่าสุดก็คือ PM 2.5 แต่ถ้าเกิดผมบอกว่าถ้าเป็นไบโอพลาสติกล่ะนะครับไบโอพลาสติกเนี่ยเราเริ่มต้นจากไบโอแมสเสร็จแล้วเนี่ยพอเราใช้ถึงจุดๆนึงไม่ว่าจะเซอร์คูลาร์เท่าไหร่ก็ตามเมื่อเกิดมากรณีที่เราต้องทิ้งเราทิ้งลงไปในดินจุลินทรีย์ก็ช่วยเราย่อยนะครับกลับกลายเป็นซอยเป็นดินเราเผาในอากาศก็เท่ากับเราเอาคาร์บอนธาตุคาร์บอนซึ่งเป็นธาตุที่พืชกำลังสังเคราะห์แสงอยู่เนี่ยเอาหมุนเวียนมาใช้เพราะฉะนั้นเราไม่ได้เอาคาร์บอนเก่าใต้โลกเอาขึ้นมาเลยมันจะหมุนเวียนอยู่บนโลกมันเป็นเซอร์คูลาร์อีโคโนมีที่สมบูรณ์ที่สุดนะครับผมคิดทีนี้เราก็ต้องมานั่งตั้งคำถามกันใหม่ว่าเออเราบอกว่ามันดีตอนขาจบคือเรื่องการย่อยสลายเรื่องการไม่เป็นมลภาวะแต่ตอนขาเข้าเรื่อง property เราจะจัดการมันยังไงความจริงเนี่ยถ้าเกิดเราดูดีๆนะครับว่าพลาสติกที่เรารู้จักกันเนี่ยเรารู้จักกันมาเป็นร้อยปีเลยนะครับกว่าจะถึงทุกวันนี้ปิโตรเคมีพลาสติกเนี่ยเริ่มมา100กว่าปีแล้วก็เพิ่งประมาณสัก30ปีที่แล้วมาเองที่เราเริ่มจริงจังกับไบโอพลาสติกอุตสาหกรรมเริ่มจะผลิตได้ในระดับอุตสาหกรรมสเกลเนี่ยในประมาณสัก20ปีที่แล้วมาเพราะฉะนั้นผมก็คิดว่าเราน่าจะต้องให้โอกาสก่อนนะครับก่อนที่เราจะตัดสินใจว่าเอ๊ะพลาสติกอันนี้เนี่ยชะลอไว้ก่อนถ้าเกิดเรามองว่า PE เป็นต้นแบบของพลาสติกซึ่งจริงๆก็ใช่นะครับมนุษย์เราโชคดีมากที่รู้จัก PE เป็นตัวแรกเพราะว่า PE นี่มีความสมบูรณ์ในตัวมันเองภาพที่ผมเขียนอาจจะเข้าใจยากนิดนึงนะครับแต่เราพูดถึงนาโนเลเวลเนี่ยถ้าเราเอากล้องขยายส่องไปเราจะพบว่ามีเส้นใยของเส้นโพลิเมอร์ที่เรียงตัวกันเป็นระเบียบเราเรียกว่าคริสตัลลินทำหน้าที่ให้ความแข็งแล้วก็มีตัวที่พันกันยุ่งนะครับเราเรียกว่าอะมอร์ฟัสทำหน้าที่ให้ความเหนียว2ตัวนี้มันจะผสมผสานกันเป็นอย่างดีเพราะฉะนั้น PE จะเป็นไอดีลมากเลยนะครับที่มันเหนียวยืดหยุ่นได้แต่ขณะเดียวกันเนี่ย PLA ซึ่งเป็น representative ของไบโอพลาสติกตัวหนึ่งเลยเพราะว่าผลิตได้ปริมาณมากแต่ปัญหาของ PLA คืออะไรครับเม็ดสีขาวเนี้ยผลิตได้หลากหลายมากเลยนะครับไม่ว่าจะเป็นอุปกรณ์เป็นเครื่องใช้ในครัวเรือนทำได้หมดแต่ปัญหาของ PLA ก็คือว่าถ้าสมมติว่าเราลองฉีกพลาสติกแผ่นนี้ดูจะเห็นว่ามันเปราะมากสาเหตุที่มันเปราะก็เพราะว่าโครงสร้างของโมเลกุลมันเนี้ยมันไม่เอื้อต่อการเกิดเซมิคริสตัลลีนแบบ PE มีกระบวนการอันนึงครับที่เราเรียกว่าไบแอคเซียลเวลาเราเอาฟิล์มไปดึงด้วยสปีดอันรวดเร็วนะครับถ้าเราทำกับ PLA จะเกิดอะไรขึ้นเราจะได้ฟิล์มที่ใสเลยฮะแล้วฟิล์มนั้นเนี่ยก็จะมีความเหนียวมากเลยนะครับฉีกยังไงก็ไม่ขาดสาเหตุที่เป็นอย่างนั้นก็เพราะว่าในระดับโมเลกุลในระดับนาโนเนี่ยผลึกมีการกระจายไปทั่วเหมือนกับเราฉีกไปอย่างรวดเร็วเนี่ยทำให้ผลึกเนี่ยเกิดขึ้นแล้วก็แตกไปในทันทีมันจะช่วยสมดุลทำให้ PLA เนี่ยเหนียวหลายคนบอกว่าเอ๊ะมันยังแพงอยู่ก็เติมแป้งสิครับ PLA ก็เติมแป้งได้นะครับแต่ว่าผมคิดว่าทุกท่านที่ทำพลาสติกที่ผสมแป้งรู้ดีว่าเมื่อเราผสมแป้งลงไปสิ่งที่ตามมาก็คือพลาสติกนั้นจะดูดน้ำหรือไม่ก็มี migration ของ additive ออกมา PLA ก็ไม่ได้แตกต่างอันนี้ก็เป็นภาพที่แสดงให้เห็น PLA ดูดน้ำนะครับในขณะเดียวกันถ้าผมไปทำ biaxial นะครับก็จะพบว่าฟิล์ม PLA เนี่ยสะท้านน้ำทันทีแล้วก็เหนียวด้วยนะครับฉีกยังไงก็ไม่ขาดต่อไปเราบอกว่าโครงสร้าง PE ที่ผมบอกเมื่อกี้เป็นรูปเซมิคริสตัลลีนทำได้ไหมไม่ยากเลยครับถ้าเราทำโมเลกุลที่ลักษณะเดียวกันในที่นี้เป็นสตาร์โมเลกุลหมายถึงบรานชิ่งเยอะๆผมใส่ลงไปแล้วเบลนด์กับ PLA ผมไปขึ้นรูปเป็นฟิล์มนี้เหนียวมากครับเราสามารถจะดึงฟิล์มนะฮะซึ่งไม่แพ้ PE เลยความยืดหยุ่นของมันเนี่ยสูงประมาณ 6-8 เท่าตัวของ PLA เพราะฉะนั้นด้วยกระบวนการเหล่านี้เราสามารถจะพัฒนา PLA ได้อย่างง่ายเราลองพัฒนาพลาสติกไบโอพลาสติกแบบยากๆดูไหมฮะ
จริงๆมันมีกระบวนการอันนึงที่เราเรียกว่าเชฟเมมโมรีอันนี้เป็นเชฟเมมโมรีพลาสติกที่รับอุณหภูมิหนึ่งแล้วก็จะรัดตัวเราสามารถจะทำเป็นแขนกลได้ด้วยวิธีการจำลองนี่ถามว่าคอนเซปต์มันคืออะไรคอนเซปต์มันประกอบด้วยโพลิเมอร์ A และโพลิเมอร์ B ที่มี transition temperature หรืออุณหภูมิที่เปลี่ยนไปไม่เท่ากันดังนั้นพอเราดึงยืดโพลิเมอร์ชิ้นนี้ปุ๊บเนี่ยมันจะคงรูปเราเรียกว่า temporary shape และเราสามารถจะคืนกลับได้ด้วยอุณหภูมิเดิมนะครับไบโอพลาสติกทำได้ผมขอยกตัวอย่างนะครับอันนี้เป็น PCL เราไป compound กับ phenolic resin ซึ่งเป็น resin ทั่วไปเลยนะครับเอามาเบลนด์กันแล้วก็จะเกิดโครงสร้างที่เราเรียกว่าสามารถที่จะบาลานซ์สองส่วนได้เราสามารถที่จะฟิกซ์โครงสร้างเช่นเราจะเคิร์ฟให้มันเป็นวงแหวนเสร็จแล้วเราก็ย้อนกลับไปที่อุณหภูมิเดิมมันก็จะคลายคืนสู่สภาพเดิมถือว่าเป็นสมาร์ทแมทเทียลได้อย่างง่ายๆเลยนะครับแถมยังบังคับมันได้ด้วยแสงได้ด้วยนะครับกระบวนการแบบนี้ทำได้โดยการเพียงแค่ใส่ซิลเวอร์นาโนพาร์ติเคิลส์silver nanoparticle ก็จะแอบซอบแสงและเปลี่ยนให้เป็นพลังงานความร้อนคลายไปสู่เส้นใยโพลิเมอร์และบังเอิญว่า PCL เป็นเส้นใยโพลิเมอร์ที่มีความยืดหยุ่นสูงมากเพราะฉะนั้นก็จะกระดิกได้อย่างรวดเร็วด้วยแบบนี้ครับเราสามารถจะทำเป็นสมาร์ทแมทเทียลได้ง่ายเพิ่มมูลค่าให้กับไบโอพลาสติกได้สิ่งที่ผมอยากจะบอกในวันนี้ก็คือว่าเราเคยตั้งคำถามว่ามันแพงมันเปราะเราเข้าใจมันหรือยังถ้าเราเข้าใจมันเนี่ยเราอาศัยศาสตร์PE เป็นต้นแบบง่ายๆเราแก้ปัญหาเรื่องความเหนียวนะให้มันเหนียวได้โดยการใส่โมเลกุลสตาร์หรือจะดึงยืดหยุ่น2ทิศทางหรือแม้กระทั่งเราเติมกลไกให้มันคือผมคิดว่าในวันนี้ครับเราบอกว่าไบโอพลาสติกไบโอพลาสติกแต่จริงๆไบโอพลาสติกเนี่ยมันไม่ได้จบที่แค่ว่าพลาสติกนะฮะมันเป็นพลาสติกเพื่อชีวิตเพราะว่าทุกอย่างเราจะปลอดภัยอยู่กับมันได้แต่ขออย่างเดียวขอ in depth for innovation ให้เวลามันสักหน่อยในการบ่มเพาะนวัตกรรมครับขอบคุณมากครับสวัสดีครับ Thank you so much Professor Dr. สุวรรณขอบพระคุณมากครับก็ในฐานะที่ผมก็เป็นโพลิเมอร์เคมิสต์นะครับก็รู้สึกตื่นเต้นนะครับที่ Academic Research เราก็ Advance ในหลายเรื่องนะครับเรื่องถึงการปรับปรุงคือความแข็งแรงของฟิล์มของ PLA นะครับซึ่งการใช้ Bi-axially Oriented ซึ่งนี่คือน่าตื่นเต้นและหวังว่าคอสน่าจะถูกลงแล้วเห็นแอปพลิเคชันในMarket ในอนาคตนะครับ AndThen I'd like to move on to, as I mentioned at the beginning, that we have the top management of the subsidiary of TT Group, who's retail brand owners, who use compostable bioplastic in that packaging. Let me invite Khun Jiraporn Khao Sawat, President and Chief Executive Officer, PTT Oil and Retail Business Public Company Limited. Khun Jiraporn, ครับค่ะสวัสดีแขกผู้มีเกียรติทุกท่านนะคะวันนี้ก็ต้องขอขอบคุณทางด้าน GC มากนะคะที่ได้ให้โอกาสทางด้านของบริษัท PTOR ซึ่งเป็นบริษัทหนึ่งในแฟลกชิพของกลุ่มปตท.นะคะเราได้มาอยู่ในเรื่องของที่ว่า Circular in Living นะคะมีการได้ดำเนินการทำกันจริงแล้วนะคะลองดูว่าเป็นอย่างไรนะคะสำหรับสิ่งที่บอกว่าเป็นไบโอพลาสติกแล้วลงมากับเข้ากับธุรกิจ PTOR เนี่ยนะคะแนะนำเล็กน้อยเหมือนกันนะคะก็คือ PTOR เป็นบริษัทลูกบริษัทใหม่ของทางด้านของปตท.นะคะเป็นแฟลกชิพตัวที่6คำว่าใหม่เนี่ยนะคะที่จริงแล้วคือเก่าในแง่ของการทำธุรกิจเราทำธุรกิจทางด้านการค้าน้ำมันแล้วก็การค้าปลีกเหมือนกับที่ทุกท่านบางคนได้ลิ้มลองทางด้านของกาแฟนะคะที่เป็นกาแฟร้อนอยู่ในแก้วของไบโออันนี้เป็นสิ่งที่ทำกันมานานแล้วตั้งแต่ในอยู่ที่ปตท.นะคะเพิ่งปรับโครงสร้างแยกออกมาอยู่ที่ทางด้านของบริษัท PTOR เมื่อ1กรกฎาคม61นะคะถามว่าในแง่ของการที่บอกว่าเรื่องของ circular แล้วก็เรื่องของวิสัยทัศน์ของบริษัทสอดคล้องกันยังไงบริษัท PTOR เรานะคะเรามีวิสัยทัศน์ว่าเราจะเป็นแบรนด์ไทยชั้นนำระดับโลกสร้างคุณค่าให้กับชุมชนจากทางด้านของวิชั่นอันนี้นะคะดังนั้นในวิธีการบริหารงานการทำงานของพนักงานและผู้บริหารของบริษัทเรามุ่งสู่2วิธีหลักเรื่องแรกคือนะคะเรามุ่งสู่ความเป็น customer centric นั่นคือเราจะผลิตคิดค้นนะคะไม่ว่าในแง่ของสินค้าหรือกระบวนการเพื่อตอบโจทย์สร้างคุณค่าให้กับผู้บริโภคอีกด้านหนึ่งเป็นเรื่องที่สำคัญเช่นกันนะคะในเรื่องของทางด้านสังคมชุมชนสังคมชุมชนอันนี้ไม่ได้หมายถึงเฉพาะเรื่องของการกินดีอยู่ดีแต่เราจะหมายถึงเรื่องของสิ่งแวดล้อมด้วย
ดังนั้นด้วยวิสัยทัศน์ของทางด้านของ PTOR ที่กล่าวมานี่นะคะเรื่องของตัว circular จึงเป็นเรื่องที่สำคัญในสิ่งที่เราสามารถนำเข้ามาปลั๊กอินอยู่ในธุรกิจของเราได้ลองดูที่ product หลักของเรานะคะอันนี้จะกล่าวเฉพาะ2 product หลัก product แรกทุกท่านคงได้รู้จักกันดีนะคะก็คือปั๊มน้ำมันซึ่งก็คือ PT stationในปัจจุบันนี้ในสาขาในประเทศไทยเรามี 1,700 สาขาไม่ว่าท่านจะขึ้นเหนือลงใต้ตะวันออกหรือที่ใดท่านก็ได้พบกับ PT Station แล้วมันต่างยังไงกับที่สถานีบริการอื่นนะคะคอนเซปต์ของเราในการทำสถานีบริการเราไม่ได้บอกว่าตอบโจทย์ผู้บริการที่ใช้บริการเดินทางเท่านั้นนะคะเราจะต้องทำให้สถานีบริการในแต่ละแห่งยังคงอัตลักษณ์ของความเป็นชุมชนเช่นถ้าท่านเดินทางไปเหนือท่านจะได้พบกับรูปลักษณ์ของปั๊มที่เป็นที่สถานีเชียงคานหรือถ้าที่เป็นคนใต้ท่านก็จะได้มีโอกาสที่เข้าใช้ทางห้องละหมาดของทางด้าน PT Station นอกจากนี้นะคะในสถานีบริการของเราเรายังต้องทำให้การเติบโตของชุมชนเติบโตไปพร้อมกับธุรกิจของเราเรามีหลักการในแรกที่เรียกว่าเป็นศูนย์กลางของการพัฒนาสร้างคุณค่าให้กับชุมชนในปัจจุบันนะคะในเรื่องของสินค้าที่มาจากทางด้านสินค้าเกษตรผ่านการพัฒนาสนับสนุนโดย PTOR และบริษัทที่เป็นพาร์ทเนอร์นะคะเราพัฒนาสินค้าชุมชนทำทางด้านของแพคเกจจิ้งทางด้านของการตลาดตลอดจนกระทั่งในเรื่องของช่องทางที่จะเข้ามาสู่ในทางด้าน PT Station เราได้กำหนดให้มีสินค้าประเภทที่เรียกว่าชุมสินค้าในมุมไทยเด็ดถ้าหากว่าท่านเข้าสถานบริการ PT Station ก็โปรดแวะที่มุมไทยเด็ดนะคะจะทำให้ท่านนอกจากอิ่มท้องแล้วท่านยังอิ่มใจในการได้มีโอกาสช่วยเหลือชุมชนในสินค้าดังกล่าวนอกจากนี้นะคะในเรื่องของความเป็นอยู่ของชุมชนเป็นเรื่องสำคัญที่เราจะต้องสร้างความยั่งยืนเรื่องของตัว circular เรื่องของ living นี่ก็เช่นเดียวกันนะคะด้วยคอนเซปต์ของ PT Station ที่เราเป็น living communityดังนั้นความเป็นอยู่ในเรื่องของความยั่งยืนจึงเป็นเรื่องสำคัญอย่างเช่นที่ท่านจะได้เห็นว่าผลิตภัณฑ์ที่อยู่ในปั๊มน้ำมันของ PT Station ถ้าหากว่าเป็นน้ำมันเบนซินเราก็เป็นรายแรกที่จะช่วยลดทางด้านของมลพิษของอากาศเราเป็นรายแรกที่เริ่มใช้น้ำมันไร้สารตะกั่วและก็นำต่อมาด้วยเรื่องของแก๊สโซฮอลนะคะถ้าหากว่าเป็นน้ำมันทางด้านดีเซลเกษตรกรของเราเป็นชีวิตของเกษตรกรในพื้นที่ประเทศไทยการสนับสนุนให้เกษตรกรได้มามีโอกาสเอาโปรดักต์เข้ามาอยู่ในซัพพลายเชนของการผลิตน้ำมันและขายน้ำมันเราเองก็เป็นผู้นำในด้านการที่เอา B นะคะไม่ว่าจะเป็น B3 B5 B7 พัฒนาจนกระทั่งมาเป็น B10 และ B20 ในปัจจุบันทำให้ประเทศไทยลดการใช้ทางด้านของไฮโดรคาร์บอนลงนำเอาทางด้านของผลปาล์มเข้ามาเป็นอยู่ในซัพพลายเชนของการใช้นะคะดังนั้นก็จะเห็นได้ว่าในเรื่องของ PT Station เราเป็นทางด้านของ Living Community ที่อย่างสมบูรณ์กลับมาโปรดักต์ที่ใกล้กับตัวท่านมากขึ้นนะคะวันนี้คงไม่มีใครไม่รู้จักคาเฟ่ Amazon ซึ่งเป็นแบรนด์ของคนไทยนะคะเป็นกาแฟที่เป็นแบรนด์ของคนไทยด้วยคาเฟ่ Amazon เราเกิดมาด้วยคอนเซปต์ที่บอกว่าเราเป็น Green Oasis เพื่อที่จะทำให้ทุกท่านเมื่อเข้ามาดื่มมาพักมาอยู่ในทางด้านของคาเฟ่ Amazon แล้วท่านจะรู้สึกดื่มด่ำไปกับบรรยากาศธรรมชาติไม่ว่าจะเป็นความเขียวของต้นไม้แค่นั้นยังไม่พอนะคะในปัจจุบันตามที่ท่านได้คงลิ้มลองแล้วนะคะแก้วกาแฟร้อน10ปีมาแล้วค่ะที่ทางด้านของคาเฟ่เมซอนเรานำเอาเรื่องของทางด้านของพลาสติกที่เป็นมิตรกับสิ่งแวดล้อมมาใช้นะคะเราใช้ทางด้านของแก้วที่เคลือบด้วย PBS ซึ่งอันนี้เป็นทางด้านพลาสติกที่สามารถจะฝังกลบและย่อยสลายได้ด้วยตัวเองถ้าไม่เชื่อนะคะลองเมื่อดื่มกาแฟแล้วแก้วนี้ฝังกลบที่สวนของบ้านท่านแล้ว6เดือนไปขุดดูใหม่มันจะย่อยสลายด้วยธรรมชาตินะคะถ้าถามว่าการใช้แก้วนี้นะคะก็ต้องเตือนว่าทุกวันนี้ก็คือถ้าเทียบเราขายกาแฟด้วยแก้วของไบโอเนี่ยนะคะ 12.6 ล้านใบต่อปีต่อมาถ้าถามถึงว่าเอ๊ะผลิตภัณฑ์มีจากเฉพาะผลิตภัณฑ์เครื่องร้อนเหรอเรามีเครื่องดื่มเย็นด้วยนะคะ
เครื่องดื่มเย็นของเราตอนนี้เราพัฒนามาแล้วที่เราใช้ทางด้านของ PBL นะคะซึ่งจะทำให้ถามว่าเกิดอะไรขึ้นเป็นการใช้พลาสติกที่มาจากพืช 100% นะคะซึ่งตรงนี้เราเริ่มทดลองแล้ว14สาขาเดี๋ยวก็จะขยายเป็นจำนวนมากขึ้น14สาขานี้ถ้าเทียบเป็นจำนวนแก้วก็คือ 800,000 ใบต่อปีถ้าคิดว่า 2,700 สาขานะคะจะเป็นกี่ล้านใบเราไม่จบอยู่แค่นั้นค่ะในซัพพลายเชนของร้านคาเฟ่ไม่ว่าจะเป็นเรื่องหลอดนี่เราได้ร่วมมือกับ GC นะคะในการที่จะทำด้านของคอมเพลผสมระหว่าง PBS กับ PLA ปัจจุบันหลอดในร้านกาแฟของ Amazon ทั้งหมดเราเป็นหลอดที่มาจากส่วนผสมของ PBS และ PBLA 100% นะคะตามต่อมาด้วยเรื่องของตัวถุงพลาสติกเวลาที่ท่านเข้าไปซื้อเบเกอรี่หรือว่าขนมในร้านคาเฟ่เวตอนปัจจุบันเราเปลี่ยนเป็นถุงกระดาษที่สามารถนำมารีไซเคิลได้นะคะอันนี้จะเห็นได้ว่าการพัฒนาของคาเฟ่เมซอนเราไม่หยุดยั้งเรื่องของการสนับสนุนเรื่องของการใช้ไบโอแค่นี้ไม่เพียงพอนะคะต่อให้ผู้ผลิตหรืออาจารย์ที่ค้นคิดแล้วบอกว่าจะทำให้ประเทศไทยหรือโลกนี้กลายมาเป็นเรื่องของการคำนึงถึงการเรื่องของรักสิ่งแวดล้อมทุกท่านที่อยู่ในประเทศไทยที่เป็นผู้บริโภคมีส่วนสำคัญนะคะเราจึงกระตุ้นสนับสนุนด้วยการที่บอกว่าถ้านำแก้วของที่บ้านท่านมาด้วยแก้วของ Amazon นะคะเราจะลดให้ท่าน5บาทซึ่งเรื่องนี้เป็นผลอย่างมากที่ทำทางด้านให้ผู้บริโภคได้ฝึกในเรื่องของการใช้นะคะที่จะนำเอาแก้วที่กลับมาทางด้านใช้ได้อีกนะคะล่าสุดนะคะอันนี้เป็นวิวัฒนาการร่วมกันและเป็นนวัตกรรมของกลุ่มปตท.โดย PTOR ร่วมกับ GC และ IRPC จะเป็นแฟลกชิปตัวแรกนะคะของคาเฟ่ Amazon ที่เป็นเรื่องของตัว Living Circular อย่างสมบูรณ์ให้ท่านไปพิสูจน์ได้นะคะที่คาเฟ่ Amazon ที่ปั๊ม PT Station สาขา3ย่านไม่ไกลค่ะแถวจุฬาเนี่ยแหละค่ะลองมาดูนะคะว่ามีอะไรบ้างในอย่างแรกถ้าท่านมองไปที่ตัวเพดานนั้นนะเราทำคอนเวิร์ตมาจากกล่องบรรจุอาหารนะคะเราใช้กล่องบรรจุอาหารซึ่งทำมาจาก PS เม็ดของมันเป็น PS นำมารีไซเคิลนะคะแล้วก็เป็นทางด้านเพดานมองมาดูตัวที่นกแก้วซึ่งเป็นสัญลักษณ์ของทางด้านของคาเฟ่เมซอนนกแก้วนี้นะคะเราเอามาจากแก้วกาแฟเย็นนี่แหละค่ะแก้วที่ใส่เครื่องดื่มเย็นนี่แหละค่ะซึ่งมาจาก PP นะคะแล้วก็ใช้จำนวนแก้วที่ 5,000 แก้วสามารถที่จะมาประดิษฐ์คอนเวิร์ตที่จะมาเป็นทางด้านของตกแต่งได้นะคะอีกมุมหนึ่งเรื่องของกรีนเรื่องของต้นไม้เป็นเรื่องสำคัญตัวที่ปิดผนังแนวตั้งนะคะส่วนแนวตั้งอุปกรณ์ที่ใช้ในการที่ใส่ต้นไม้นั้นน่ะเราเอามาจากทางด้านของขวดนมของลูกๆท่านนะคะขวดนมนี้นะคะซึ่งจำมาจาก PEเราก็ร่วมกับทางด้านบริษัทในกลุ่มของเราที่จะเอามาเป็นทางด้านคอนเวิร์ตให้มาเป็นตัวที่ใช้สำหรับใส่ต้นไม้อันสุดท้ายค่ะไม่มีเวสเกิดขึ้นในทางด้านธุรกรรมของคาเฟ่เมซอนที่เราพยายามพัฒนาขึ้นตัวเฟอร์นิเจอร์อันนี้เราทำมาจากเยื่อหุ้มเมล็ดกาแฟหลังจากกาแฟที่เราคั่วนะคะแล้วมันจะมีตัวที่มาผ่านกระบวนการเนี่ยมันจะมีตัวเยื่อหุ้มเรานำเยื่อหุ้มนั้นมาทำเฟอร์นิเจอร์ดังนั้นจะเห็นได้ว่าอันนี้คือของที่เห็นได้ชัดเจนที่บอกว่า circular living มันเกิดขึ้นจริงนะคะหากผู้ประกอบการทั้งหลายเห็นและก็คิดว่าจะนำไปพัฒนาไปนำต่อซึ่งในครั้งนี้มีทั้งผู้ผลิตมีทั้งคอนเวอร์เตอร์นะคะเราสามารถที่จะต่อเชนกันได้อย่างที่ท่านวิทยากรในช่วงบ่ายต้นที่พูดไว้ค่ะมันต้อง collaborateเรื่องของตัว circular living เกิดขึ้นไม่ได้ถ้าหากว่าประชาชนคนไทยนะคะหรือผู้บริโภคที่เป็นชาวต่างชาติก็ตามเข้ามาอยู่ในประเทศไทยท่านคือส่วนสำคัญที่จะทำให้เกิดตัว economy นี้อันที่เกิดขึ้นได้นะคะที่สถานีบริการ PT Station ตั้งแต่2559ค่ะเราขออนุญาตใช้คำว่าเรามีความประสงค์ที่จะสร้างและฝึกนิสัยคนไทย
ให้รู้จักในการที่จะแยกจำแนกนะคะขยะเราเรียกเรื่องนี้ว่าโครงการแยกแลกยิ้มนะคะท่านจะเห็นได้ว่าแต่ก่อนคนไทยเราอาจจะไม่คุ้นเรื่องของการที่จะต้องเข้าคิวเพื่อใช้บริการแต่เราสามารถที่จะฝึกจะสร้างกันได้อันนี้ก็เช่นเดียวกันนะคะไม่ใช่เรื่องไกลตัวและไม่ใช่เรื่องยากที่จะทำให้ประเทศไทยสามารถที่จะวิวัฒนาการทางด้านนี้ได้เริ่มต้นตั้งแต่คนของประเทศไทยนี่แหละค่ะดังนั้นปทก็คือเป็นส่วนหนึ่งที่ PT Station ในการที่จะเริ่มฝึกนะคะซึ่งได้ผลอย่างดีมากแค่นั้นยังไม่หยุดนะคะหลังจากที่เราทำทางด้านของโครงการแยกแลกยิ้มซึ่งทำทั่วประเทศใน PT Station ทั้งหมดและยังทำอย่างต่อเนื่องเรายังส่งเสริมนะคะด้วยการร่วมมือกับกลุ่มบริษัทในเครือเราเช่นเดียวกันนะคะเรามีโครงการขวดแลกยิ้มขวดพลาสติกที่ท่านใช้บริการแล้วนะคะสามารถเอามาเข้าในเครื่องที่จะบดทำลายแล้วก็เราจะนำส่งเข้าทางด้านโปรเซสของในเครือนะคะถามว่าขวดแลกยิ้มอย่างไรเรามีแต้มสะสมใน PT Blue Card ให้เพิ่มขึ้นค่ะพูดมาตั้งเยอะนะคะท่านก็คงถามว่าเอ๊ะแล้วมันช่วยยังไงแล้วผลลัพธ์มันยังไงอันนี้จะลองให้ดูนะคะว่าในธุรกรรมของตัวคาเฟ่ Amazon เราเนี่ยถ้าคิดต่อปีแล้วเราก่อให้เกิดทางด้านของพลาสติกไม่ใช่ผู้ร้ายได้เท่าไหร่นะคะแก้วกาแฟร้อนที่เป็นไบโอ PBS อย่างที่เรียนให้ทราบว่าต่อปีมีผู้ใช้บริโภคของเราเนี่ยถึง 12.6 ล้านแก้วถ้าเทียบเป็นทางด้านของพลาสติกก็คือ146ตันนะคะแก้วกาแฟเย็นหรือว่าเครื่องดื่มเย็นอันนี้แค่14สาขานะคะทั้งหมดของเรามี 2,000 กว่าสาขา14สาขาเนี่ยเราจำหน่ายได้ประมาณ 800,000 แก้วต่อปีก็คิดเป็น16ตันนะคะที่มากก็คือหลอดนะคะยังเป็นอุปกรณ์ที่สำคัญสำหรับทางด้านการดื่มหลอดที่เราบอกว่าเราใช้คอมเพลต์ระหว่าง PBS กันนะคะกับ PLA เนี่ยทั้ง 100% เนี่ยทั้งหมดแล้วเนี่ยใช้จำนวนทั้งสิ้น270ล้านหลอดต่อปีคิดเป็นทางด้านของพลาสติกนะคะก็คือ203ตันนะคะตัวสุดท้ายก็คือบอกว่าถุงพลาสติกเราเปลี่ยนมาเป็นถุงกระดาษที่ย่อยสลายได้รีไซเคิลได้นะคะอันนี้ก็เทียบออกมาเป็น280ตันโดยทั้งหมดแล้วเนี่ยนะคะก็คือคิดประมาณที่645ตันอย่างที่บอกนะคะว่าเกิดขึ้นไม่ได้ถ้าไม่ได้มาจากทางด้านของชุมชนประชาชนและเกิดขึ้นไม่ได้ถ้าจะมาฝึกกันตอนโตๆต้องเริ่มฝึกกันตั้งแต่ตอนวัยเยาว์ดังนั้นเรื่องของโครงการแลกแยกลิ้มของเราตัวนี้เราเข้าไปสู่ชุมชนเราเข้าไปสู่โรงเรียนด้วยผลลัพธ์นะคะจากการที่แยกแล้วนำมาจำหน่ายเงินจำหน่ายผู้ประกอบการคือดีลเลอร์เอาไปบริจาคเป็นอุปกรณ์การเรียนเป็นทางด้านของห้องน้ำสาธารณะนะคะแล้วก็อธิบายด้วยว่าได้มาอย่างไรพออธิบายว่าได้มาอย่างไรเด็กก็ได้เห็นว่าอ๋อเกิดจากการจำแนกนะคะก็เป็นเรื่องสำคัญนะคะไม่ว่าจะทำธุรกิจใดไม่ว่าจะอยู่สังคมณจุดใดการที่เราทำให้การประกอบการแล้วเกิดผลลัพธ์ต่อที่ดีของสังคมชุมชนมันหมายถึงว่าสิ่งเหล่านี้ก็จะเรียนให้ทราบว่าพลาสติกไม่ใช่ผู้ร้ายแล้วเราที่เป็นผู้ประกอบการจะคอนเวิร์ตอย่างไรกับบิสเนสโมเดลเราเข้ามาอยู่ในซัพพลายเชนอย่างไรทุกอย่างมันอยู่ในมือของพวกเราค่ะแล้วก็มีตัวอย่างให้เห็นแล้วว่าใครทำบ้างได้ผลอย่างไรนะคะอันนี้ก็คือสุดท้ายก็ต้องขอขอบคุณนะคะที่ได้มีโอกาสมาแชร์ให้ทราบว่าสำหรับ PTOR ซึ่งเป็นหนึ่งในผู้ประกอบการนั้นเรามีส่วนเริ่มและมีส่วนกระตุ้นในเรื่องของการสร้างจิตสำนึกตลอดกลการใช้นั้นมีผลลัพธ์เป็นอย่างไรนะคะขอบคุณมากค่ะ Thank you so much ขอบพระคุณมากครับคุณจิราพรนะครับก็อย่าลืมไปแวะชมนะครับ PT Station ร้าน Cafe Amazon ที่3ย่านนะครับจะมาเห็นว่าการใช้รีไซเคิลพลาสติกในการตกแต่งร้านด้วยนะครับและอย่าลืมกันบ้านนะครับลองเอาถ้วยกาแฟร้อนนะครับไปฝังกลบที่บ้านท่านนะครับเป็นการทดลองนะครับว่ามันเป็น compostable bioplastic 100% นะครับ and our last panelist because representative from Converter and I admire your
breathness, yeah, and jumping into the real, you know, bioplastic converting business. And let me invite Khun Wirinton Yu Wimonchai, General Director of Bio Eco Company Limited, Thailand. Chan Kap. Please join me to welcome Khun Wirinton Yu Wimonchai Kap. Chan Kap. ก่อนที่เจนี่จะเริ่มนะคะเจนี่มีวิดีโออยากให้ดูจากใจค่ะYou can go for it, Mr. Surgeon. She's going to be so happy. A big boy. Careful. Bless you. Have you ever heard of a turtle's name? I have. You know what this is? What is it? Swabs, the sterile swabs. Could you put them into the iodine and then we're just gonna try to clean it? No, but it doesn't hook for it. He bit on it and he said it's plastic. I'm a little bit fed out already. No, it's a little simple. Maria, scientists sampled 39 brands of table salt from around the world and found microplastics in 36 of them. Recent studies into water contamination have found microplastics in 83% of tap water samples from major cities around the world to estimate that the average adult consumes 32,000 pieces of microplastic per year. ก็อันนี้เป็นตัวอย่างผลกระทบจากขยะพลาสติกนะคะที่ได้กระทบถึงสัตว์เลี้ยงที่เรารักจริงๆตอนนี้เองก็เลี้ยงหมาตัวหนึ่งที่บ้านแล้วก็ทุกวันกลับบ้านก็จะเจอหมากินพลาสติกอยู่นะคะหรือเมื่อกี้ที่เราเห็นกับน้องเต่าน้องปลาวาฬอันนี้ก็เป็นจุดที่จุดประกายให้ตอนนี้อยากจะมายืนตรงนี้และพูดถึงทำไมเราต้องมาใช้สินค้าจากไบโอพลาสติกค่ะทุกปีเราขยะจะมี8ล้านตันขยะในทะเลนะคะ 90% ของขยะนั้นคือขยะพลาสติกและมีเต่าประมาณ100ตัวที่ต้องตายไปเพราะว่าขยะพลาสติกหลายคนอาจจะสงสัยว่าทำไมหลอดมันอยู่ดีๆไปติดตรงโพรงจมูกของเต่าได้ล่ะเต่าหรือไม่ว่าจะเป็นหมาหรือสัตว์เลี้ยงต่างๆเขาไม่รู้หรอกค่ะว่าพลาสติกอ่ะมันคืออะไรมันเป็นสิ่งที่มนุษย์สร้างขึ้นมาเองค่ะขอเล่าถึงสตอรี่ทำไมจะนี่ถึงได้มายืนอยู่ตรงนี้นะคะจริงๆแล้วเริ่มมาจาก2ปีที่แล้วที่ได้พาทางเพื่อนจากอเมริกามาเขาฝันว่าอยากจะไปเกาะพีพีไปดูน้ำสีฟ้าสีเขียวใสๆเหมือนในภาพนี้และไปดูปลาและปะการังเหมือนในภาพนี้ค่ะแต่ท้ายที่สุดแล้วพอผ่านไป10นาทีเขากลับหันมาบอกจันนี่ว่านี่หรอประเทศของยูที่บอกว่าสวยมากเหมือนใน Google อ่ะไม่เห็นเหมือนในภาพเลยเนี่ยเรามาดำน้ำดูปลาหรือมาดูปลาพลาสติกกันแน่เนี่ยตอนนั้นความรู้สึกเราชามากตอบไม่ถูกเลยค่ะจันนี่เป็นเพียงแค่ผู้หญิงคนเล็กๆคนหนึ่งแต่ว่าดีใจมากที่ได้มายืนอยู่ตรงนี้เพราะว่าบริษัทแม่บริษัทไทยเคที่เป็นผู้ผลิต
ผู้นำด้านการเคลือบไบโอพลาสติกบนกระดาษหรือที่เราเรียกกันว่าไบโอ PBS และบริษัท TPBI ผู้นำทางด้านผลิตถุงไบโอนะคะได้มาร่วมทุนและเริ่มเป็นบริษัทไบโออีโคค่ะขอพูดถึงความเป็นมาของบริษัทไบโออีโคนิดนึงนะคะไบโออีโคเรามีวิสัยทัศน์ที่จะเป็นผู้นำด้านบรรจุภัณฑ์ที่เป็นมิตรต่อสิ่งแวดล้อมอย่างครบวงจรค่ะขอเน้นนะคะอย่างครบวงจรเรามองว่าทำไมรัฐบาลถึงต้องมาสนับสนุนบริษัทเราเพราะว่าถ้าเกิดวันนี้คุณต้องการจะเปิดร้านอาหารหรือว่าคุณมีโรงแรมหรือมีช้อปปิ้งมอลล์ต่างๆสามารถมาที่เว็บไซต์ของเราหรือบริษัทของเราและซื้อทุกอย่างไม่ว่าจะเป็นแก้วกล่องถุงหลอดต่างๆช้อนส้อมมีดทุกอย่างได้หมดค่ะในบริษัทไบโออีโคsingle use plastic หรือพลาสติกที่ใช้ครั้งเดียวทิ้งอยู่ใน 70% ของชีวิตประจำวันของเราค่ะแต่มีเพียงแค่ 10% เท่านั้นที่ถูกรีไซเคิลเราไม่ได้มองว่าแนวทางที่1หรือว่าพลาสติกเป็นผู้ร้ายเพราะเราก็คงจะโตมากับคำว่า 3R นะคะ reduce reuse recycle ซึ่งจันนี่ไม่ได้มองว่านี่เป็นหนทางที่ผิดหรือไม่ถูกต้องแต่เรามองว่า BioEco อยากจะเป็นทางเลือกอีกทางเลือกหนึ่งของทุกคนค่ะหรือเราต้องการจะมาจำหน่ายบรรจุภัณฑ์ที่เคลือบ Bio นะคะหรือเป็น R ตัวที่4คือการ Replace จริงๆเมื่อกี้มีสปีกเกอร์อีกท่านหนึ่งพูดถึงว่า Bio อ่ะจริงๆจะเป็น Renewable Resource ค่ะก็อาจจะเป็น R อีกตัวก็ได้นะคะขอพูดถึงstrength ของ BioEco เรามองว่า Bioplastic คือคำตอบเพราะว่ามันจะสามารถย่อยสลายได้ภายใน6เดือนถึง1ปีค่ะถ้าเทียบกับพลาสติกที่อยู่แล้วอาจจะไหลไปในทะเลเมื่อถึง400หรือ500ปีก็เป็นไปได้นะคะเรามองว่า Sustainability เป็นสิ่งที่สำคัญมากและจุดเด่นของ BioEco เมื่อกี้ที่บอกไปก็คือเราต้องการจะเป็น One Stop Shop Serviceคุณต้องการอะไรที่เกี่ยวกับบรรจุภัณฑ์ที่เป็นมิตรต่อสิ่งแวดล้อมมาหาที่ BioEco ได้เลยค่ะอีกอย่างที่เรามองสำคัญมากสำหรับผู้ประกอบการร้านอาหารหรือว่าคนที่ต้องการจะเปิดโรงแรมหรือเชนใหม่ๆต่างๆทุกคนต่างต้องการทำแบรนดิ้งของตัวเองไม่ว่าจะเป็นอย่างของ GC อันนี้นะคะอันนี้ก็เป็นผลิตภัณฑ์ที่เราได้ช่วยสนับผลิตใช่ค่ะเราก็มองว่าแบรนดิ้งเป็นสิ่งสำคัญเราสามารถทำให้ลูกค้าพิมพ์ในแบรนด์ของตัวเองใน MOQ ที่ต่ำกว่าปกติด้วยค่ะเพราะเรามองว่าการแบรนดิ้งเป็นสิ่งที่สำคัญมากก็อันนี้จะเป็นคร่าวๆพอดีว่าสปีกเกอร์ก่อนหน้านี้ก็ได้พูดถึงหมดแล้วนะคะสินค้าของเราจะแบ่งออกเป็น4กลุ่มถ้าเป็นพวกผลิตภัณฑ์ที่เกี่ยวกับกระดาษนะคะไม่ว่าจะเป็นตัวแก้วกล่องหรืออย่างอื่นนะคะก็จะทำมาก็จะเป็นการเคลือบตัว Bio PBS ที่ทำมาจากอ้อยเรามองว่าการเคลือบตัว Bio PBS มีการเทสจากมหาลัยจุฬาด้วยค่ะว่ามันสามารถย่อยสลายได้หลังจากฝังกลบในดินเพียงแค่6เดือนค่ะแล้วพอย่อยสลายเสร็จมันก็จะกลายเป็นมวลชีวภาพที่มีประโยชน์ต่อดินแล้วก็สามารถนำดินนั้นกลับไปปลูกพืชต่อได้อีกค่ะตัวที่2ก็จะเป็นตัวแก้วใสหรือว่า PLA จริงๆหลายท่านอาจจะยังไม่ทราบว่าขวดน้ำก็สามารถทำเป็น PLA ได้เช่นกันนะคะแต่ฝาเราอาจจะต้องพัฒนาไปต่อไปอะค่ะตัวใสตัว PLA มันอาจจะยังทนร้อนไม่ได้มากนักเพราะฉะนั้นเราจะแยกตัวกระดาษเป็น PBS แล้วก็ตัวแก้วใสก็จะมีตัว PLA นะคะรุ่นถัดมาก็จะเป็นรุ่นที่พิเศษหน่อยเป็น PLA ผสมกับแป้งข้าวโพดแป้งข้าวเจ้านะคะรุ่นนี้จะสามารถทนร้อนได้สามารถไมโครเวฟในไฟอุ่นๆถึง170องศาใน5นาทีนะคะแต่ราคาจะสูงหน่อยเห็นแล้วอาจจะตกใจนิดนึงนะคะตัวสุดท้ายก็จะเป็นหมวดของถุงจริงอันนี้เป็นตัวอย่างที่เราทำให้กับลูกค้าก็
นึงพอดีว่าเป็นตัวอย่างที่ดีค่ะบนถุงก็พิมพ์อย่างชัดเจนว่าเนี่ยสินค้าที่ทำมาจากไบโอพลาสติกมันทำมาจากพืชเช่นข้าวโพดอ้อยมันสำปะหลังสุดท้ายเราฝังกลบไปในดินมันก็จะย่อยสลายภายใน6เดือนย่อยจริงๆนะคะเราลองเทสเองที่ทั้งห้องแลบที่บ้านก็คือหาไม่เจอเลยค่ะต้องจริงๆตอนเทสจะต้องเอาไปใส่ในตะข่ายนะคะเพื่อจะได้หาเจอค่ะพอย่อยเสร็จมันก็กลับกลายมาเป็นมวลชีวภาพน้ำคาร์บอนไดออกไซด์ต่างๆที่ดีต่อดินแล้วก็นำมาปลูกพืชได้ใหม่ค่ะก็จะเป็นที่เราเรียกกันว่าเศรษฐกิจหมุนเวียนหรือ circular economy นะคะไบโออีโคจุดเด่นของไบโออีโคอย่างก็คือเราไม่หยุดที่จะพัฒนาโดยการใช้ดีไซน์ thinking ใหม่ๆตัวขวดนี้ยังเป็น PET อยู่แต่สิ่งหนึ่งที่จะนี่อยากจะโชว์คือขวดนี้สามารถเป็น PLA หลายคนอาจจะมองว่าขวดน้ำปกติเนี่ยมันมีพลาสติกหลายชิ้นอยู่หรืออาจจะยังไม่รู้นะคะปกติขวดน้ำก็จะต้องพิมพ์ฉลากเพราะฉะนั้นก็จะมีพลาสติกอีกชิ้นตอนนี้เรามองว่าการที่จะลดพลาสติกตรงนี้เราสามารถทำการปั๊มนูนแทนที่จะพิมพ์หรือห่อพลาสติกอีกชิ้นด้วยค่ะส่วนฝาตรงนี้ค่ะจริงๆมันจะเป็นพลาสติก2ชิ้นด้วยนะคะก็จะมีทั้งฝาแล้วก็ห่วงตรงนี้หรือที่เราเรียกว่าเหมือนกับแหวนนะคะเราสามารถพัฒนาทำให้ตรงนี้มันเป็นพลาสติกชิ้นเดียวด้วยค่ะแต่ณตอนนี้ตัวฝายังคงจะเป็น PP อยู่เพราะเราอยากให้มันสามารถนำกลับไปรีไซเคิลได้นะคะตัวอย่างในรูปนี้หลายคนอาจจะเคยเห็นตัวฝา Starbucks ที่เวียดนามหรือประเทศอื่นๆได้เปลี่ยนไปแล้วก็คือฝายกดื่มจริงๆ Starbucks ออกมาเปลี่ยนตรงนี้ก็เป็นเพราะว่าวิดีโอเต่าเมื่อกี้ที่เห็นละค่ะเขามองว่าเขาไม่อยากจะทำลายเต่าน้อยไปแล้วนะคะก็เลยมาเปลี่ยนตรงนี้แต่แท้ที่จริงแล้วสำหรับเรามาชั่งกิโลพลาสติกเราพบว่าฝายกดื่มตัวนี้มีพลาสติกเยอะกว่าทางฝาเก่ากับตัวหลอดที่เป็นพลาสติกด้วยค่ะเพราะฉะนั้นทางไบโออีโคก็จะพยายามหาวิธีใหม่ๆดีไซน์ thinking ที่ทางลูกค้านำมาให้เรามาพัฒนาเป็นสินค้าไบโอพลาสติกใหม่ๆค่ะสุดท้ายนี้ขอพูดถึงเทรนด์ของไบโอพลาสติกนิดนึงนะคะว่าตอนนี้ในมุมของคอนเวอร์เตอร์ค่ะตอนนี้เราขายตัวไหนไปซะส่วนใหญ่หรือลูกค้าถามถึงตัวไหนส่วนใหญ่แก้วของเราจะเห็นนะคะว่าแก้วกระดาษจะเป็นฝาตัว CPLA ที่สามารถทนร้อนได้อย่างตัวนี้อันนี้คือจะเป็นแก้วสแตนดาร์ดของเราหลายคนถามมาว่าตัวกระดาษกับตัว CPLA เนี่ยมันย่อยไม่ได้ย่อยพร้อมกันนะคะตัวแก้วเนี่ยใช้เวลาประมาณ6เดือนหลังฝังกลบแต่ตัวฝาอาจจะประมาณปีนึงเพราะว่ามันทนร้อนได้ก็มีลูกค้ารีเควสต์มาว่าอีกหน่อยเนี่ยเราอยากให้ทั้งแก้วและทั้งฝาทํามาจากกระดาษเพื่อที่จะได้ไปตอบสนองกับลูกค้าที่ไม่ค่อยชอบแยกขยะตอนทิ้งอะค่ะแล้วนี่ก็เป็นคนหนึ่งที่บางทีเราก็ลืมเองเพราะฉะนั้นเราก็มาคิดในมุมของผู้บริโภคว่าเราอยากได้อะไรสินค้าต่อๆมาเราก็จะพัฒนาให้มันอยู่ในหมวดเดียวกันแก้วกระดาษเราก็อยากให้มีฝากระดาษเหมือนกันแต่ก็ไม่ได้แปลว่าฝาที่เราใช้อยู่ตอนนี้ย่อยไม่ได้นะคะแต่เราอาจจะต้องแยกกันทิ้งหรือมันใช้เวลาย่อยที่ต่างกันส่วนในภาพนี้ก็จะเป็นงานที่ทาง BioEco ได้ไปช่วยสนับสนุนกับทาง GC ก็จะมีที่มหาลัยจุฬาลงกรณ์ที่ตอนนี้ใช้ตัวแก้วจุฬา Zero Waste ไปแล้วนะคะก็ใช้มาได้ประมาณปีกว่าละค่ะแล้วก็เดี๋ยวตอนนี้มหาลัยศิลปากรก็กำลังจะเริ่มใช้เหมือนกันค่ะทั้งนี้จะนี่อยากจะมองว่ามันไม่ได้จบแค่ที่มหาลัยหรือผู้บริโภคเฉยๆอย่างงานของ Wonderfruit ก็เป็นงานคอนเสิร์ตที่ค่อนข้างใหญ่หลายคนไปคอนเสิร์ตก็สนุกสนานกับเพื่อนเฮฮาจนลืมคิดว่าสุดท้ายแล้วมันมีใครมานั่งเก็บขยะหลังจากคอนเสิร์ตเลิกตอนตีสองไหมคะเพราะฉะนั้นในงาน Wonderfruit นี้ก็ได้ใช้แก้วจาก BioPBS เหมือนกันค่ะแล้วก็มีการทิ้งอย่างถูกต้องหลังจากใช้เสร็จนะคะสุดท้ายนี้ก็ถ้าเกิดมีใครสนใจหรือมีคำถามเกี่ยวกับบรรจุภัณฑ์ที่เคลือบไบโอพลาสติก
ไม่ว่าจะเป็น PBS PLA หรืออะไรต่างๆก็สามารถมาถามจนนี่หรือในบริษัท BioEco ได้นะคะขอบคุณค่ะ Thank you so much คุณเจนนี่ขอบคุณมากนะครับแล้วก็ตัวอย่างผลิตภัณฑ์ทั้งหมดนะครับยังอยู่ที่ตัวนี้นะครับถ้าหากมีท่านใดสนใจนะครับมาลองชมผลิตภัณฑ์ได้นะครับ and because you probably need to in a hurry to head to the airport right so otherwise going to continue to the panel discussion just one round questions right, so that no, you can no problem. You can I think you're going to be allowed to ask that question as the first one, and then if you really have to leave, so please do not hesitate. No worries. Yeah. Right. Okay. Sorry about that. Okay. So, of course, I think because we are from bioplastic industry, so but the growth or the move of the bioplastics demand or market itself is not as fast as we really expecting. So, in your views, each of you, what should be the next steps or immediate actions that you think that they can accelerate the growth of the bioplastic demand in markets? Starting from you, please. I think it's very interesting question. If you talk about growth of the bioplastics industry, NatureWorks probably, if I may say, it probably is the first material for the bioplastics. And we started about 30 years ago. And it's only very recently, in just last year or beginning of this year, that we see an exponential demand increase in demand for bioplastics material, not just PLA, but all the other bioplastics material. So if you look at that, the incubation time or the development time is really long. And that talks about, it all includes about getting the awareness of the public, getting the awareness of the value chain, the supply chain, people who are using it, commercial businesses, right? Customers, we talk about being expensive and stuff, and so all these are deterrents to further use bioplastics. So in this year itself, because of all this, what has been talked about the whole day, all the environmental impact, the legislation, the governments are sitting up and do something different now. So all this creates a big drive in the bioplastics industry. And of course, right now, I think a lot of our fellow bioplastics producers are having a supply challenge to be able to feed, the demand. I think what's coming up next is that it's very interesting when you talk about the growth of the bioplastics. One is on the producers like ourselves. Hopefully, this demand will sustain and allow us to invest more, building more plants and building more material. And of course, with increased supply, I believe price will come down. This is really a market demand supply balance. If you talk about applications and further fueling the growth of the bioplastics material, use of bioplastics, I think there's a lot more research that can be done in terms of its application. We want to really expand the use of bioplastics in more applications. So research institutions, hopefully they are encouraged to look at this. And not just research institutions doing it by themselves, but hopefully they can tie up with partners in the industry to know what is the gap in the industry right now. And with this partnering, hopefully it's also a way for this research to be able to bring to market, because a lot of research are done, very good projects, very good innovations, but most of them never get to the marketplace. So I think a lot of collaboration between the different stakeholders in the industry will get this going. Yeah. Thank you so much. So how about you, Rebecca? Yeah. Well, I think you covered most of the most of the answer. No. It was very comprehensive. I was going to start with awareness, right? Awareness is key in terms of adoption of bioplastics. And it's not just using bioplastics for the sake of using bioplastics. Consumers need to be aware enough to be judicious on when is a good time to use bioplastics, right? Single-use applications, it might be a good idea. Yeah. And there's also an awareness on the collection and waste management side as well, right? Because yes, there's biodegradable plastics, but there's also non-biodegradable plastics. And when can you choose which plastic to use and how do you actually dispose of it? So consumer awareness, number one. Innovation number two, both on the production side, because innovation will help lower cost potentially,
and also on the application side. So as more and more applications get developed through innovation, the more usage and more awareness it creates. So it's almost a virtuous cycle going forward, right? So those are the main points. Thank you. So both of you touched on the research and development on the new applications of bioplastics. So I'm going to just move on to Professor Dr. Swoboda as the academic researcher. Could you answer that? โอเคคือจริงๆผมคิดว่าเราก็มาถึงจุดที่เราต้องตั้งใจที่จะทำมันนะครับหมายถึงว่าการที่เรามี product ขายหรือเริ่มมีธุรกิจเนี่ยผมว่าเป็นสัญญาณที่ดีแต่การตั้งใจที่จะทำมันหมายถึงว่าอย่างสมมติว่าเราบ่อยครั้งเราถึงจุดที่เรื่องของเวลาเทคโนโลยี transfer มันก็ต้องการพัฒนา pilot scaleเรื่องของการที่จะเอาสเกลเล็กๆในห้องแลบไปลองขยายผลผมคิดว่าตรงนี้เนี่ยก็ไม่แน่ใจนะครับว่าจะเป็นบทบาทของภาครัฐหรือภาคเอกชนหรือทั้งสองภาคร่วมกันแต่ว่าถ้าหากว่าเรามีตรงนี้เติมเต็มอยู่เนี่ยผมคิดว่าจะทำให้วงการเบียร์พลาสติกได้ไปได้ไกลและเร็วมากขึ้นครับคุณครับก็เห็นด้วยนะครับเพราะว่าผมก็เป็น primary researcher คนหนึ่งเหมือนกันเห็นว่าจริงเรื่องของ pilot plan ซึ่งต้องเป็น commonfacility ซึ่งมีเจ้าภาพที่ลงทุนแล้วทำให้การ develop application หรือมันก้าวหน้าไปในสเกลที่ใหญ่ขึ้นนะครับด้วยครับ and so I gonna move on to คุณสมศรีนะครับก็คิดว่าน่าจะมีประเด็นมาตรการอะไรที่คิดว่าอยากจะให้ตลาดหรือความต้องการของไบโอพลาสติกเนี่ยครับมันเติบโตได้เร็วขึ้นกว่านี้ครับคือจริงๆแล้วถ้าดูย้อนหลังไปเมื่อ 2-3 ปีที่แล้วอะค่ะเวลาเราพูดถึงเรื่องไบโอพลาสติกทุกคนรู้จักไบโอพลาสติกน้อยมากนะคะแล้วก็ไม่มีใครที่จะสนใจในเรื่องนี้แต่ว่าพอเนื่องจากว่าปลาวาฬเสียชีวิตนะคะเนื่องจากขยะพลาสติกในมหาสมุทรหรือแม้กระทั่งตะกี้ดูวิดีโอแล้วไม่กล้าดูเลยคือเต่านะคะทุกคนเลยตื่นตระหนักแล้วก็ตื่นตัวที่จะรักสิ่งแวดล้อมมากขึ้นตัวนี้ก็เป็นตัวนึงที่ช่วยกระตุ้นแต่ละประเทศในโลกนี้ก็เริ่มกระตุ้นออกมาด้วยการที่ออกกฎระเบียบที่จะแบนซิงเกิลยูสพลาสติกตัวนี้ก็ช่วยในการที่จะบูสต์ดีมานด์ให้ขึ้นได้นะคะสิ่งหนึ่งที่คิดว่าน่าจะช่วยได้อีกตัวหนึ่งก็คือแบรนด์โอนเนอร์เพราะว่าแบรนด์โอนเนอร์เนี่ยเป็นเจ้าของแพคเกจจิ้งหลากหลายมากเลยแล้วถ้าแบรนด์โอนเนอร์ช่วยกันค่อยๆเปลี่ยนแพคเกจจิ้งนะคะจากคอมมอนพลาสติกให้เป็นไบโอพลาสติกตัวนี้ก็จะช่วยกระตุ้นดีมานด์ให้ขึ้นส่วนเรื่องของคอสถ้าเมื่อเมินถึงระดับที่เป็น economic of scale แล้วไม่ต้องห่วงค่ะมันจะลดลงไปเองค่ะโอเคครับขอเรียนถามทางคุณเจราพรด้วยนะครับในประเด็นเดียวกันครับว่าคือในมุมมองเรายังมองว่าณตอนนี้นะคะณตอนนี้ที่เห็นนี่ก็คือทางด้านของสังคมโลกเองหรือว่าประเทศไทยเราเองเนี่ยตื่นตัวแล้วในเรื่องของการเกี่ยวกับพลาสติกที่จะเป็นทางด้านของไบโอพลาสติกแล้วที่เราพูดกันมาเยอะนี่ก็คือในโปรเซสด้วยแหละที่จำเป็นจะต้องมีถามว่าเมื่อกี้เราพูดกันว่าในช่วงก่อนหน้านี้บอกว่าเอ๊ะจุดสำคัญคือกระทรวงมหาดไทยนอกจากกระทรวงอุตสาหกรรมที่บอกว่ากระทรวงมหาดไทยเขาอาจจะมีส่วนในเรื่องของการที่รวบรวมขยะไม่ว่าหรือว่าจะเป็นที่บอกว่าโครงการแยกแลกยิ้มของเราเราเป็นประชาชนเราไม่รู้อะว่าขวดเนี้ยทำมาจาก PBS หรือทำมาจาก PLAถ้าหากว่าคนได้รู้นะคะก็จะนำไปสู่ว่าผู้ประกอบการเชนต่อๆไปก็จะสะดวกมากขึ้นอันนี้อาจจะฝันไปไกลนะคะเป็นไปได้ไหมที่กระทรวงอุตสาหกรรมจะกำหนดว่าอ๋อถ้าเป็นน้ำดื่มให้ทำมาจากพลาสติกประเภทนี้ถ้าเป็นขวดนมทำมาจากประเภทนี้หรือขวดน้ำปลาขวดน้ำมันพืชถ้ามันเกิดอย่างนั้นได้สร้างการรับรู้ที่เข้าใจง่ายคนในโปรเซสก็จะได้ส่งต่อเรื่องของกระบวนการที่จะบอกว่าเป็นเรื่องของไบโอพลาสติกครบทั้งเชนครับผมขอบคุณครับรวมถึงการแยกเพื่อจะทิ้งด้วยนะครับคือถ้ากำหนดมาผู้ใช้ก็จะทราบดีว่าไม่สับสนนะครับโอเคครับขอบคุณครับคุณเจนนี่ล่ะครับทางเจนนี่ก็เห็นด้วยนะคะว่าจริงๆตอนนี้ประเด็นสำหรับเราขายให้กับปลายทางเขาก็จะถามว่าเอ๊ะแล้วแก้วตัวเนี้ยมันดูเหมือนกับแก้วพลาสติกเลยเราจะแยกยังไงล่ะคะจันนี่เลยมองว่าเราอยากให้มีสัญลักษณ์ที่ชัดเจนหรืออย่างตอนนี้ GC มีออกตัว GC Composable ซึ่งก็จะมาช่วยเซอร์ติฟายในประเทศไทยว่าตัวสินค้าตัวนี้เ
ได้รับรองการใช้เม็ดจากทาง GC ก็คือจะเป็นตัว Bio PBS มานะคะก็จะช่วยตรงนี้เหมือนกันอีกจุดหนึ่งที่มองว่าน่าจะช่วยได้ก็คือถ้าทางรัฐบาลสามารถช่วยเราออกสื่อในการ drive ตัวไบโอพลาสติกนี้อย่างเช่นยกตัวอย่างประเทศของไต้หวันนะคะเขาก็จะออกเป็นโรดแมปออกมาว่าโรดแมปการที่จะกับแบนพลาสติกเนี่ยไปถึงปี2025เนี่ยแต่ละปีเขาจะเริ่มแบนจากตัวไหนบ้างถ้าไม่มีการแบนอย่างเด็ดขาดเราก็จะไม่เลิกใช้เพราะว่าผู้บริโภคก็จะมองว่ามันไม่ได้มีมาตรการที่ออกมาเด็ดขาดขนาดนั้นนะคะครับก็ครบถ้วนนะครับนั่นคือเป็นมุมมองในประเด็นหลักๆนะครับก็ as a moderator and also polymer chemist I just have just couple of seconds that I would like to leave some words to the audience. Some speakers also including this morning session speakers said already that plastics is notyour enemy. Instead, plastic is your friend, but bioplastics are your BFF. Best friends forever. Thank you so much again. Please join me to give a big round of applause to our six panelists. Thank you so much. ขอบคุณมากครับ